హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీకు ఈరోజు ప్రెషర్ ప్రాబ్లం అంటే చాలా ప్రాబ్లమ్స్ వస్తాయి. అంటే వాల్ స్ట్రక్ అవుతుంది, వాల్ పగిలిపోతుంది, మరి వాల్ స్ప్రింగులు పోతాయి, వాల్ ప్యాకింగ్ పోతుంది. అట్నే వాల్ ప్రాబ్లం అనేదో లేదా అసలు ప్రెషర్ అనేది ఆగిందాన్ని బట్టి మనం ప్రాబ్లం చెప్పలేము. సరే, ఇప్పుడు నా ముందైతే ఒక పంపు ఉంది, ప్రెషర్ ప్రాబ్లం వచ్చింది. దీన్ని నేను మీకు చూపిస్తాను. ఏం చూపిస్తానంటే ఫస్ట్ మనం ప్రెషర్ చెక్ చేసుకుందాం. అది దేనికి వచ్చింది అనేది మనకే తెలుస్తుంది. నేను మీకు చేస్తాను. రండి. పంప్ అయితే స్టార్ట్ చేసుకున్నాము. ప్రెషర్ చూపిస్తాను, చూడండి. ఇంజన్ అయితే ఓకే, బాగుంది. ప్రెషర్ రావట్లేదు అంటే మనం సింపుల్గా చెక్ చేసుకునే వాటిలలో ఫస్ట్ ప్రెషర్ రాడ్ మూవ్ అవుతుందా లేదా అనేది చూడాలి. చూపిస్తాను, చూడండి ఒకసారి. పెంజర్ రాడ్ మూవ్ అవ్వట్లేదు అంటే పెంజర్ రాడ్ మూవ్ చేసే బేరింగ్ ఉంటుంది, ఆ బేరింగ్ పగిలి ఉంటుంది అని చెప్పేసి నేను మీకు చూపిస్తాను ఎలా ఉంటుంది ఆ బేరింగ్. ప్రెషర్ ప్రాబ్లమ్స్ 10 రకాలు ఉంటాయి. ఆ 10 రకాలలో ఇదొకటి అనమాట. ఇది మామూలుగా జనరల్గా వస్తూనే ఉంటాయి. చాలామంది ఏం చేస్తారంటే ప్రెషర్ వాల్స్ వేయించాం, ఆయిల్ మార్పించాం, మరి పంపు మొత్తం సర్వీసింగ్ చేయించుకొచ్చాము అని అంటారు. కాకపోతే ఇది సర్వీసింగ్కిను ఈ బేరింగ్కి సంబంధం ఉండదు. అదంటే బేరింగ్ ఆల్రెడీ అరిగి ఉంటుంది. సర్వీస్ సెంటర్లో బేరింగ్ని అయితే చేంజ్ చేయరు. అది సడన్గా పగిలినప్పుడు చేంజ్ చేయటమే తప్ప ఇది పోతుందేమో అని చెప్పేసి ముందైతే మార్చడం కుదరదు. సరే, మీకు ఈ బేరింగ్ పగిలింది ఎలా అనేది నేను చూపిస్తాను, చూడండి. మనం ముందు ఏంటంటే ప్రాబ్లం ఎందుకు వచ్చింది అనేది చూడటానికే ఓపెన్ చేస్తాను, మీకు చూపిస్తాను. స్లిప్ అయిపోయింది. ఇదొక ప్రాబ్లం. ఇది ఎలా వస్తుంది, ఎందుకు వస్తుంది అనేది చూపిస్తాను. చూడండి, చూపించా కదా ఫ్రెండ్స్ మీకు. ఆ బేరింగ్ వెనకాల ప్రెషర్ రాడ్ మూమెంట్ తక్కువ ఉండటం వల్ల మనకి ప్రెషర్ రాలేదు. ఎందుకు మూమెంట్ తక్కువ ఉందంటే బేరింగ్ పగిలిపోయింది. చూడండి, ఈ బేరింగ్ పగలటం వల్ల మీకు ప్రెషర్ రాలేదు. మీకు ఆ బేరింగ్ ఎలా మూవ్ అవ్వట్లేదో కూడా చూపిస్తాను, చూడండి. ఈ బేరింగ్లు ఎందుకు పోతాయంటే ఆయిల్ చేంజ్ చేయకపోవటం వల్ల పోతాయి. వాటర్ అయిపోయిన తర్వాత రేజ్ చేస్తూ ఉంటారు మన మిత్రులు, దానివల్ల ఆ బేరింగ్ మీద లోడ్ పడుతుంది, దానివల్ల పోతాయి. ప్రెషర్ బాగా గన్నుని దగ్గరకు ఒత్తి రేజ్ ఎక్కువ పెట్టడం వల్ల ఆ ప్రెషర్ని పుష్ చేయటం కోసం ఆ బేరింగ్ మీద లోడ్ పడిపోతూ ఉంటాయి. మీరు ఆయిల్ చేంజ్ ఒకటి జాగ్రత్త చూసుకోండి. గన్ను ప్రెషర్ ఒకటి లైట్గా ఎక్సలేటర్ మీద పెట్టుకోవటం వల్ల మీకు ఈ బేరింగ్ మీద లోడ్ పడదు, బేరింగ్ పగలకుండా మీకు జాగ్రత్తగా ఉంటుంది. ఓకే ఫ్రెండ్స్, మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.